సార్ సిటీ తీసుకున్నారా? డిస్టెన్స్ మెయింటైన్ చేసుకోండి. డిస్టెన్స్ మెయింటైన్ చేసుకోండి. అక్కడ ఒక డబ్బా పెడతారు, డబ్బా పెడతారు. ఎక్కడ కలుస్తాయి ఇట్లా అయింది, నీళ్ళు ఎక్కడ కలుస్తాయి? ఇవి మన మీరు సహకరించాలి. అడ్డమొస్తే అక్కడిక్కడ డ్రైనేజీల మీద కట్టుడు, నాలాల మీద కట్టుడు, ఇల్లు కట్టుట్లని ఇది అవుతుంది. ఇల్లు పోతుంటేనేమో ఏం కాదు, వాడికి అడ్డం కడితే మరి వీళ్ళు ఇళ్ళకి వస్తుంది. ఆంచెలు పైకి వెళ్ళి కింది దాకా మొత్తం ఎక్కడ అవతల సైడ్ ఇది వర్షం వస్తాయి తడుస్తాను సార్. ఇవి మరి మాకు తెలియదు, సడన్లీ పడుతున్నాయి. 5 రోజుల నుంచి చాలా ఇబ్బంది అవుతుంది. రెండు మెయింటైన్ చేస్తాను, 2 మెయింటైన్ చేస్తాడు.